ปลาหมึก กุ้ง ตักใส่บาด นี่ เอาแบบนี้โลด น้ำ สวัสดีครับพี่น้องครับ คือเก่าครับพี่น้องครับ ยินดีต้อนรับเข้าสู่ช่องหาทำกินออมอิงพาแซ่บเหมือนกันเด้อพี่น้องเด้อ สมุนสมบัติต่างประเทศในประเทศ ถั่วฝักยาว ใส่ลงไป ใส่มะเขือเทศนี่นะ ใส่ลงไปโลด น้ำตาลปี๊บพี่น้องเนี่ย นี่ก็น้ำมะขามเด้อพี่น้องเด้อ น้ำมะขาม ใส่ลงไป ได้หลายแน่หน่อย ถ้าใส่น้ำมะขามหลายก็ได้ซดน้ำเด้อพี่น้อง เอาไปเพิ่นเฮ็ดเองเลย สีสันมันแซ่บบ่พี่น้อง นี่เด้อ กุ้งเด้อพี่น้อง กุ้งสด งูสดก็มี งูอันเหื่อมก็มี อันนี้ โอ้ ปลาหมึกคือขาวอาฟ้าแท้ เอามือบังไว้ได้แมง เออ เอา ย่านพี่น้องบ่เห็นนะ เอาละ บาดนี้ ตำปลาหมึกทั้งสุกทั้งดิบ นี่ครับ หอมเป เอ้ย บ่แม่นหอมเป เออ หอมเปแล้วบ่ได้ อันนี้ก็เสร็จแล้วพี่น้อง แซ่บแล้ว บ่ทันได้ชิมของหอม กินน้ำปลาแดกแล้ว มื้อนี้ได้ขนมเส้นพร้อม แล้วก็ซั่วพร้อม พ่อน้องออมหิวเนาะ หิว แม่น้องออมตำให้กินมื้อนี้ เพิ่นว่ามันตำแซ่บ แต่ว่าเพิ่นก็ตำแซ่บอยู่ดอก แม่นย่องนี่พี่น้อง ตำแซ่บอยู่ ว่าแล้วมันสิแซ่บพี่น้อง แซ่บกันอยู่ น้ำ สดเอา เรื่องกุ้ง กุ้งดิบก็ใส่ กุ้งสุกก็ใส่ด้วยกัน น้ำ จัง ข้าวอ่อนปลูกอยู่ ข้าวอ่อนชื่อพันธุ์นั้นมาพี่น้อง หอมแดงนั่นน่ะ ปลูกงามอะ หอมดีพร้อม หอมไอ้ปลูกเอง กินนี่หินขึ้นดังโลดละ เป็นหอมซื้อนำตลาดบ่ปานใด มาพี่น้องมา นำ ขออนุญาตใช้มือพี่น้อง นำ ว่ากินกับขนมเส้นเข้ากันเว้ย น่าตำซั่วใส่ขนมเส้นเนี่ย เผ็ดเปรี้ยวหวานพี่น้อง รสชาติ ลืมบอก เผ็ดเปรี้ยวหวานเลยอะ สูตรเพิ่นเลย กุ้ง พ่อหนอมดีนำที่ประเทศ แซ่บ ปลาหมึก กุ้ง ตักใส่ไว้ นี่ เอาแบบนี้รดน้ำ ครับ กินดีขนาดพี่น้อง ออกดังหินๆ เนี่ย มันสดเลย กุ้ง มันค่อนอ่อนดี นำสามตัวรส ดับเบิลเลยนะ เอา ว่าแล้วมันแซ่บเนาะ หวานจ้วยๆ แล้ว จับ น้ำเส้นเลย เส้นนุ่มๆ เส้นอะไรเนาะ นี่เด้อ ผ็ดพี่น้อง กุ้ง แซ่บ แซ่บ แต่เผ็ด มันเผ็ดเป็นแซ่บ สุดยอดพี่น้อง ว่าแล้วมันสิแซ่บ สีมือแม่ออมก็แซ่บคือเก่า มันบ่แซ่บบ่ได้พี่น้อง เดี๋ยวเพิ่นสิด่า มันบ่ตำมากินอีก เอาพี่น้องฝากกันไว้เด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์นะครับผม คันมักก็กดไลค์ ถืกใจกดแชร์พร้อมกันนะ อีพีหน้ายังเจอกันใหม่ มื้อนี้ได้ชิมฝีมือแม่นางออมแล้ว อีพีหน้าเดี๋ยวให้แม่นางออมเฮ็ดเมนูอื่นให้กินอีก ว้าว ตัว เสียงขี้มูกย่อยมา เอาพี่น้อง พ่อหนุ่มอิ่มแล้วบัดนี้ อยู่แล้ว อีพีหน้าเจอกันใหม่เด้อพี่น้องเด้อ ร่ำๆ รวยๆ ทุกคนทุกคน ปังๆ ทุกช่อง สวัสดีครับ